আজকে আপনাইন্তে আমরার অফিসো দেখতে পাইতরা একজন কালা কোট পরিহিত ম্যাজিশিয়ান, তানর নাম অইলো গিয়া ম্যাজিশিয়ান জয় মজুমদার, শিলচর বাড়ি। তো হাইলাকান্দি আমরা একবার গেছলাম অখানো একটা প্রোগ্রামো, অখানো গিয়ালে তান লগে আমরার পরিচয় অইছে এবং অখানো তানর কয়েকটা ম্যাজিক দেখিয়া আমরা নিমন্ত্রণ করছলাম যে আমরার অফিসো একদিন আওয়ার লাগিয়া। তো আমরার নিমন্ত্রণ সাড়া দিয়া তাইন আমরার অফিসো আজকে উপস্থিত অওয়ার কারণে আমরা অত্যন্ত খুশি অইছি। তো আজকে আমরা কয়েকটা আকর্ষণীয় ম্যাজিক দেখমু, যেগুলা সচরাচর দেখা যায় না। তো আপনাইন্তে আমরার ভিডিও লাস্ট পর্যন্ত দেখইন এবং ম্যাজিক উপভোগ করইন। আসসালামু আলাইকুম, নমস্কার। আমি প্রথমে আমার অন্তঃস্থল থেকে বরাক কণ্ঠকে আন্তরিক সাধুবাদ জানাচ্ছি, কারণ ওনারা আমাকে সুযোগ দেওয়ার জন্য আজকে আপনাদের সম্মুখে আমি উপস্থিত হতে পেরেছি। তার সঙ্গে আমি বিভিন্ন প্রান্ত থেকে আমার যে বন্ধুরা আজকের এই চ্যানেলটা দেখবেন, সবার কাছে আমি কৃতজ্ঞ এবং আমার সহানুভূতি জ্ঞাপন করছি। আজকে magic, magic is science, magic art। কিন্তু আমরা অনেক সময় বাজারে হাটে ঘাটে দেখি কিছু সংখ্যক কবিরাজ, তারা মানুষকে ভূতবাজি দেখিয়ে বিভ্রান্ত করে, মানুষকে তাবিজ, কবজ, মাদুলি, বানমারা ইত্যাদি বিভিন্নভাবে হয়রানি করে। তবে আমি আগে বলছি, আপনারা এই সম্পূর্ণ কিছু ভাববেন না। আমি আগেই বলছি, magic nothing in hand tricks, magic is science, magic art। তবে সম্মানিত সজ্জনমণ্ডলী, আজকে আপনাদের সামনে আমি একটা কথা না বলে পারছি না। আজকে সারা পৃথিবীব্যাপী যেরকম দাঙ্গা, হিংসা, বিদ্বেষ, মারামারি, আজকে আমাদের সংহতি, মানব সভ্যতার যে সংহতি, সংস্কৃতি, এটা আজকে ধ্বংসের পথে। তাই আমি আশাবাদী আপনাদের মধ্য থেকে, আমি খুদে এক শিল্পী হিসেবে, যে আমি এই মুহূর্তে শান্তির পায়রা লোকমান হোসেন মহাশয়ের হাতে উঠিয়ে দেব, উনি যাতে আজকে রাত্রে তো সম্ভব নয়, কালকে সকালে এটাকে উড়িয়ে দেন মুক্ত হাওয়ার মধ্যে, যাতে আমাদের স্বাধীনতা, আমাদের সংস্কৃতি, আমাদের শিল্প বেঁচে থাকে চিরদিন এবং মানুষে মানুষে যাতে ভ্রাতৃত্ব চিরদিন আমরা ধরে রাখতে পারি, এই আশা রেখে আপনাদের সবার সম্মুখে আমি একটা বেলুন নিয়ে আসি হাতের মধ্যে এবং লক্ষ্য রাখবেন, একটা স্টিক নিয়েছি। প্লিজ আপনারা সবাই মিলে একটা তালি দিবেন। Ready, one, two, three, one, two, three. ধন্যবাদ। এগুলো কেন কান থেকে এগুলো? কালকে এটা মুক্ত হাওয়ায় উড়িয়ে দিবেন, উন্মুক্ত হাওয়ায় যাতে সে উড়তে পারে। এরপরে আমি আগে বলেছি ম্যাজিক আর্ট, যেমন দেখেন, এটার নাম হলো ওয়াটার অফ ক্যালকাটা। এবার যদি আমি ইচ্ছা করি গ্রামের লোকগুলাকে ধোঁকা দিতে, আও জয় মা কালী, আও শ্রীকৃষ্ণ, আও মহাদেবায় নমঃ, কিংবা আও খাজা বাবা মঈনুদ্দিন চিশতি তোমার ডালো, তোমার কেরামতির ডালো, আস্তে আস্তে ধীরে ধীরে, তখন গ্রামের মানুষ এদের কাছে বলির শিকার হয়ে যায়। কারণ বলির শিকার হয়ে যায় এই কারণে, যেমন এই যে চোখের অভিনয়টা, আও জয় মা কালী, তখন আমরা ভাবি সত্যি বোধ হয় এই লোকটা খুবই সাধক, ডাইরেক্ট বোধ হয় তার সম্পর্ক হয়ে গেছে। কিন্তু এটার মধ্যে কি সায়েন্স লুকিয়ে আছে, সেটা এই সহজ সরল মানুষগুলা বুঝতে পারেনি। Water of the Chennai. আচ্ছা, আমি দেখাতে যাচ্ছি, খেলাটির নাম হলো বাবাজিরা কীরকম আগুন খান। এটা নিশ্চয় নাম জানেন আপনারা, শুনেছেন, সিনিয়র যারা আছেন, গণবিজ্ঞান সংস্থা, সেই সংস্থায় এই প্রোগ্রাম করেছিল 1990 সন। আমরা ভুবন রোড গিয়েছিলাম, গিয়ে দেখি সেখানে বাবা পুরা উলঙ্গ এবং প্রচণ্ড শীতের দিন। প্রশ্ন করেছিলাম, "বাবা, তোমার কি ঠান্ডা লাগে না?" "না, আমার ঠান্ডা লাগে না।" "তাহলে বাবা, তুমি এত উদ্দাম শরীরে তুমি কীরকম আছো, তুমি খালি গায়ে?" "হ্যাঁ, আমার যখন ঠান্ডা লাগে তখন আমি আগুন খাই।" তার পর মুহূর্তে সে করলো কি জানেন? আগুনটা কীরকম খাইছে আমি তার জ্বলন্ত প্রমাণটা তুলে ধরছি। কিন্তু মন্ত্র হলো, সব কিছুতে খুঁজবো কারণ। মনে রাখবেন, সব কিছুতে খুঁজবো কারণ, অন্ধভাবে মানবো না, বিজ্ঞানকে মোরা বইয়ের পাতায় বন্দি করে রাখবো না। আগুন খাইবা। আজকে আপনারা আপনাদের বুকে হাত দিয়ে ভাবুন না, আমি যদি ওদের মতো শালু টালু লাগিয়ে কোনো একটা বাড়িতে গিয়ে সামান্য আড়ালে গিয়ে যদি আগুন খেতাম, মায়েরা তো মেনে নিত, "বাবা, আগুন খারা বাবা।" এই ঘটনা হয়েছে শিলচরে, গ্রামের দিকে। বা গুণহারা বাবা আসছেন আমাদের এলাকায়। সাবধান, এই সম্পূর্ণ বুজুর্গি নিচ্ছি, আপনারা পড়বেন না, এদের হাত থেকে আপনারা বিরত থাকবেন। এবং মনে রাখবেন, আপনার ঘরে যে নবীন প্রজন্ম জন্ম নিয়েছে, বড় হতে চলছে এরকম, সে আগামী ভবিষ্যৎ, আগামী পৃথিবী, তাকে মুক্ত মনে বাঁচতে দিন। এটা কি ওটা কেন, তাকে প্রশ্ন করার সুযোগ দিন, তাকে এই প্রশ্ন থেকে বঞ্চিত করবেন না। আর মনে রাখবেন, পৃথিবীতে যা কিছু হচ্ছে তার পিছনে একটা কারণ লুকিয়ে আছে, কারণ ছাড়া কিন্তু এই ঘটনাটা হতে পারে না। আচ্ছা, হয়ে গেল আগুনের খেলা, তাই না? ঠিক আছে, বলছেন না কেন ভাই? ভর্তি হয়ে গেছে, আপনি বলছেন না কেন আমাকে? Water of the Hyderabad. মানে এটা একটু আগে আপনে খালি করছইন। হ্যাঁ। মানে হেরিয়া আবার এখান থেকে এটা নাই। হ্যাঁ? এটা ইন্ডিয়া এবং হায়দ্রাবাদের জল আছে। এইগু খালি অওয়ার পরে কান্তি পানি আইবো নাকি? পরে বলবো, আপনি পাবেন না, আপনি কিছু পাবেন না, সুন্দর দেখবেন। আচ্ছা, এবার প্লিজ, আপনারা কারো কাছে একটা 100 টাকার নোট আছে? নেই, পাচ্ছেন না, ঠিক আছে, thank you, হয়ে গেছে, হয়ে গেছে, হয়ে গেছে, না বলবেন। Thank you. ওকে, নাও বেটা। একটা 100 টাকা দিতে পারলে না, কতগু টাকা বার করি আছইন কান থাকি, কান থাকি। স্যার, প্লিজ, আপনি টাকার নাম্বারটা দেখুন, তাড়াতাড়ি। সময় নেই, সময় শর্ট। এটা আপনি আপাতত আপনার কাছে রাখেন। হ্যাঁ? না, না, আপনি মনে মনে ধরুন না, ধরে রাখুন, দুই তিনজনে মিলে ধরুন। ঠিক আছে? লাগে মোবাইলে স্ন্যাপে রেখে দিতে পারেন, অসুবিধা নেই। ধন্যবাদ। এবার আমি আপনাকে বলবো, প্লিজ, না, আপনার ক্যামেরা নিয়ে আসেন, প্লিজ। হ্যাঁ, আসো, আসো। ও তো আপনাদের লোক, আমার নয় তো। না, বলবেন যে আমি শিলচর থেকে নিয়ে আসছি। আপনি একলা আইছেন। ঠিক আছে, thank you. টাকাটা হাতে রাখো, বাম হাতে। তোমার নাম কি? শাহেদ হাসান। শাহেদ হাসান। হাত ছাড়ো, মুখ সোজা রাখবা। ফুঁক লাগাও। কত আছে এটা? 500 টাকা। আমি তোমাকে টাকা দেবো হাতের মধ্যে, ঠিক আছে? তুমি টাকাটা ধরে রাখবে, কিন্তু বান্ডিল হয়ে গেলে তোমার আমার 50-50, কিন্তু দৌড় দেবে না ভাই। সাবধান। বান্ডিল হইলে 50-50, দৌড় দেওয়া নাই। মন্ত্র দিই, Twinkle, twinkle, little star, how I wonder what you are, up above the world so high, like a diamond in the sky. ফু। বলো আমার সঙ্গে, গিলি গিলি। জোরে বলো, গিলি গিলি। গিলি গিলি। ফু। হ্যাঁ, ধরো এখানে। আমি জোর লাগিয়ে টানবো, তুমি ছাড়বে না কিন্তু, ঠিক আছে? ছাড়বে না কিন্তু, ছাড়লে বিপদে পড়বে। আছে তো? 500 আছে নি? আছে তো? হাত উপরে রাখো। কোনো ভয় নাই, ছাড়বে না কিন্তু। কোনো আছে? আছে, আছে। তুমি এখানে গিয়ে বসো, কিন্তু দৌড় দেবে না প্লিজ। হ্যাঁ, নিয়ে বসো বাবা, বান্ডিল হয়ে গেলে তোমার আমার 50-50, ঠিক আছে? কোনো অসুবিধা নেই। ওকে। 500 আছে তো, আছে, আছে তো। আচ্ছা sir, please. Water of the Tripura. Water of the Tripura. কি বড় হতে চলছে? চলছে? বড় হচ্ছে? বড় হয়নি ওটা। বড় হয়নি? না, না, না। Sorry sir, sorry, আমি দুঃখিত, আজকে হয়নি। তবে অন্যদিন আমি আসবো। এই আমি শিলচরের মানুষ, কোনো অসুবিধা নেই, একই বরাকের আমরা। অন্যদিন এই খেলা দেখাবো। তুমি টাকাটা বের করো, করে স্যারকে দিয়ে দাও, নাম্বারটা ঠিক আছে কিনা দেখতে না, আমি কোনো নোট চেঞ্জ করলাম। क्या हुआ भाई? তুমি এটা কি লেখছো? স্যার, এটা কি লেখা? ইএসবি ডাব? ইজি ডাব ইজি ডাব বেনিশ। বেনিশ। তুমি মানে বেনিশ করে তুমি আমাকে কে বুঝাতে চাইছো বাবা? তুমি উঠো তো, তুমি উঠো, তুমি এদিকে আসো বাবা। তুমি এদিকে ঘুরো। তোমার হাতে আমি টাকা দিয়েছিলাম কিনা না? কি দিয়েছো? আমি তো আরে বাবা, সবার সম্মুখে। ফার্স্টে দিছো। হ্যাঁ, ফার্স্টে দিছি, 1 মিনিট। তুমি টাকা পাইছিলা? হ্যাঁ, হ্যাঁ। ফার্স্টে দিছো। টাকা বড় না ইজ্জত বড়? ইজ্জত বড়। টাকাটা বার করো। তাদের কাছে নাম্বার আছে কিন্তু, মোবাইলে আছে নাম্বার। ফার্স্টে কাজ দেবে না তো। তুমি এক কাজ করো, এদিকে আসো। প্রথমে বাম পা দিয়ে এদিকে মারো, হ্যাঁ, এবার ডান পা দিয়ে এদিকে মারো, এবার বাম হাত দিয়ে এইভাবে মারো, হ্যাঁ, এবার ডান হাত দিয়ে এইভাবে মারো। এই আস্তে, এই আমার বাড়িতে উঠে আসছে, ঠিক আছে? এখানে তোমার বেস্ট বন্ধু কে? বন্ধু তো কেউ না। না, তবু বেস্ট, বন্ধু কে তোর কাছে? বেস্ট লোক কে এখানের মধ্যে? ভাই আছে। কে? ভাই বিপদে পড়ি গেছে এখন। না, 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 বিপদ বলছি না। ওর সঙ্গে আমি আত্মীয়তা করবো ভাই। কারণ দেখেন, শিল্পীরা চায় মানুষের সঙ্গে আত্মীয়তা করতে, এটা হলো শিল্পীদের চরম ধর্ম। তোমার নাম কি? সাব্বির। সাব্বির। হাত এইরকম বুকে দাও, এই হাত বুকে দাও। হ্যাঁ, এদিকে ঘুরো। Don't mind please. মানে না, সোজা, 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 কোনো অসুবিধা নাই। আস্তে স্যার, প্লিজ। এক মিনিট, এক মিনিট। স্যার, দেখুন তো নাম্বারটা ঠিক আছে কিনা না। স্যার, এর নাম কি আছে বলুন? চিপস। এটা আমি কিছুদিন আগে ক্যালকাটা গিয়েছিলাম, যাওয়ার পরে সেখান থেকে আমি নিয়ে আসছি। তবে আপনার কাছে রিকোয়েস্ট, আপনি সামনে যান। মাননীয় মহামান্যরা বসে আছেন এবং অনেক অডিয়েন্স আছেন, সবাইকে বেশি না পারলে এক টুকরা করে দেবেন। ঠিক আছে, এখানে বসুন। হ্যাঁ, বসে আপনি আস্তে আস্তে খুলুন এটা। হ্যাঁ, সবাইকে দিন। আস্তে আস্তে চতুর্দিক ঘুরিয়ে খুলুন। খুলুন। না, না, নাও, খুলুন না। কাগজটা সরান। আরে! কি হলো ভাই? ঠিক আছে, আপনারা সামান্য শান্ত হন, আমি সবাইকে পারবো না, তবে সামান্য কিছু বানানোর চেষ্টা করবো আমি এই মুহূর্তে। ও ময়দা, ময়দা। ওইখানে ছোট বাচ্চাটা কই? ও তো ছোট বাচ্চা। তুমি এদিকে আসো বাবা। এটা কি আছে বলো? ময়দা বা আটা হবে। ময়দা বা আটা হবে। বলো আমার সঙ্গে মন্ত্র, এক, দু, তিন। এক, দু, তিন। আর লাঠি লোবাতে। বলো, এক, দু, তিন। এক, দু, তিন। One, two, three. One, two, three. আরে আমার মুখে নয়, এটা দিয়ে ঘুরাও। এটা দিয়ে এরকম ঘুরাও, এরকম। এক, দু, তিন। এক, দু, তিন। One, two, three. One, two, three. Orient আরু। Orient out. Orient আরু। ওরিয়েন্ট আরু। আব্রাকাডাবরা। আব্রাকাডাবরা। মারহাবরা। মারহাবরা। গিলি গিলি। গিলি গিলি। ফো। ফো। হ্যাঁ। ধরো এখানে। মামা দিয়ে ধরো। Water of the Madhya Pradesh. এগুলো শেষ হয় না। সারা রাত বসে থাকবে। মামাতে তো। টিপ কল না কিতা? আপনার জন্য খাবার তৈরি হচ্ছে ভাই, ইন্ডাস্ট্রি। আচ্ছা, আচ্ছা। পানি মানে আগুন ছাড়া। আমি দরজা খুলছি, বুঝছো তুমি? বলো, মিঠা খাবে না নুন মিঠা খাবে? মিঠা। মিঠা খাবে, কোই বাত নেই ভাইয়া। আস্তে আস্তে চলো, ধীরে ধীরে চলো। না, বুঝা লাগবো। না, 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 ভালো জিনিস। আরে ভাই, হাসবে না ভাই, ভালো জিনিস ভাই। কি? আচ্ছা, আমার তো আপনার লোকাল এটা, কে বলছে? না, না, এরকম বলবেন না প্লিজ। না, আপনি করুন, আমার কি আন্তরিকতা নেই আপনার প্রতি? আচ্ছা। নিলাম বাজার থেকে নিয়ে এসেছি। সরি স্যার, মাফ চাইছি ভাই। আরে ইয়ার, এটা ক্যালকাটা মাল ভাই, এই দেখো, একদম পিওর ক্যালকাটা মাল। আমারে আ করাইয়া। না, ও উল্টা পাল্টা কি বলছে তো? না, না, এরকম কমেন্ট করবেন না কিন্তু। হ্যাঁ। কি স্যার? আপনাকে দেওয়ার জন্য, সরি। ঠিক আছে, আপনি আঁকেন। Thank you sir. মিঠা নি, মিঠা নি। তারে তুলা দেও না। না, না, ও তো মিঠা চাইছে ভাই। অত, এগু মিঠা নাই রে, আজাদ ভাই। नाम क्या है? इब्जान। अरे भैया, ये चीज का नाम क्या है? ये तो केक है। केक है, फूक लगाओ। ठीक से। দেখি। মুখে নাও। হ্যাঁ। আরে মুখে নাও না ভাই, পুরা মুখে নাও। তোমার নাম কি? সাবির। একটা নাম বলতে কি এত স্টাইল লাগে ভাই? ডরাই গেছে। কোনো ভয় নেই, কোনো ভয় নেই। সরি ভাই, কোনো ভয় নেই, অসুবিধা নেই। উনি দেখেন মুখের অবস্থা, দেখেন, মুখটা কালা বলে রেখে ফেলছি। আমার কাম নাই, আমার কাম নাই। আমি একবার ও দাদা, দাদা। নো, নো, কোনো অসুবিধা নেই, আ করো। আ করো, আ। বলো আমার সঙ্গে, হে উস্তাদ। জোরে বলো, হে উস্তাদ। হে উস্তাদ। হে উস্তাদ। হে উস্তাদ। हमके पानी पिलाओ। हमके पानी पिलाओ। गला सूख गया। गला सूख गया। अरे भाई, पानी पीने का चीज़ है भाई, काहे को नहीं पिलेगा है? क्या बात करे भाई? আর তোরা যাও। যাও, যাও, বই যাও। আচ্ছা, কারো হাতে একটা সোনার আংটি আছে? সোনার আংটি নাই। নেই? এটা 10 টাকা কয়েনও নেই? 10 টাকা কয়েন তো আসলো। না, আপনার নয়, আপনার নয়। ঠিক আছে, তার আগে দিয়ে একটা খেলা হয়ে যাক। আচ্ছা, বলুন তো স্যার, এই জিনিসটার নাম কি? কাপড় ওখান দেখা, আপনারা ফলো করবে। কি এটা? তুমি ফলো করিও, কিতা করেন। কাপড়, ঠিক আছে, দেখবেন। এটা খুব মজার একটা ম্যাজিক, আপনারা শিখুন, আমি শিখিয়ে দেবো। এই রকম হাতে নেবেন, দেখুন, কিন্তু ডান হাতটা ফলো রাখবেন। এইভাবে নিয়ে আস্তে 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 দেখুন কীরকম ম্যাজিশিয়ান ডান হাতের মধ্যে জিনিসটি নিয়ে, আপনারা শুধুমাত্র লক্ষ্য করুন, অন্যমনস্ক হবেন না, চোখের পাতা ফেলবেন না। দেখুন, গিলি গিলি গিলি, ফু। ও সরি, আংটি, ও টাকা বলছিলাম কে? কার কাছে? यही तो भाई, कपड़ा कहाँ गया? কাপড় কই দে, তো हम तो यही पूछ रहा हूँ यार, ये कहाँ गया, आप बोलिए ना। আপনার হাতে তো কাপড় আসলো, জাস্ট না। না তো, আপনার কাছে ভুল হতে পারে, দেখেন। আচ্ছা, ভিডিও বানাই লিবে। 10 টাকা আছে কয়েন? ধন্যবাদ স্যার। আপনি আসেন, আপনি আসেন। না, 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 আপনি আসেন, আপনি আসেন। আচ্ছা, এত দূর থেকে সন্দীপ দা কাপড় নিয়েছে, উনি কেমনে বুঝলো? না, না, এটা নয়। হ্যাঁ। কাপড় সন্দীপ দা কে? ওই সন্দীপ দা। সন্দীপ দা কাপড় নিয়েছে, আপনি কেমনে বুঝলেন? এত দূর থেকে। কিনারে সন্দীপ দা আর নিতো কে? তো এর থেকে আর কি কিনারে হেরা আছিল? কিন্তু এনে কাপড় দরকার তো। তুমি রুমালটা রাখো। Thank you. তুমি এদিকে আসো। ফুঁক লাগাও। ফুঁক। ফুঁ দাও। তুমি টাকাটাকে সুন্দরভাবে ধরে রাখো। আরে বাবা, দুই হাতে নয়, এইভাবে আস্তে ধরবে কিন্তু, এত জোরে নয়। ছাড়ো, আবার টাকাটা বার করো, টাকা বের করো। আস্তে ধরবে। টাকা আছে নি? ফুঁক লাগাও। Thank you. Slow ধরবে, হ্যাঁ, বাম হাত দিয়ে ধরবে। এই ধরো, স্লো ধরো। ওকে, মুখ সোজা, কোনো ভয় নাই। আমি থাকতে তোমার কোনো ভরসা নেই। আমি তোমার আছে, কে বলছে টাকা নাই? নাই, নাই, হয়তো। টাকা নাই। এই যে, হ্যাঁ? টাকা আছে। টাকা আছে, টাকা নাই হবে না কিন্তু। এই ধরে রাখো। টাকা আছে নি? আছে। জোরে ধরবে না, তুমি স্লো ধরবে বাবা, জোরে ধরলে অসুবিধা আছে। জোরে ধরি না, তুমি আস্তে ধরিও। তুমি যখন জোরে ধরবে, সমস্যা হবে, তৈরি হবে না তো একটা পরে একটা। টাকা ভাই যাইতে দিস না তো সকালে। না, না, যাইতে দিস না। এই স্লো, একদম স্লো পজিশনে, slow, slow position ধরো। One, two, three. এটা কি হয়েছে? বিশ্বাস করবেন না, তার পেটের অবস্থা দেখেন। এখন নিজের হাতে দেখবেন, টাকা পরে বার করবো। তুমি শার্টটা উঠাও, আস্তে উঠাও। হ্যাঁ, আপনাদের মধ্য থেকে একজন আসুন প্লিজ, কোনো অসুবিধা নেই। আসুন, যে কোনো একজন আসেন। তার পেটে ডিম তৈরি হয়েছে কিনা না, আস্তে এইভাবে দেখেন। পেটো ডিম আছে। আস্তে আস্তে এইভাবে। না, যাতাবেন না, এইভাবে দেখুন না ভাই। কেমন হয়? না, এখনো বোঝা যাচ্ছে না। আপনি, sir, please, 1 minute, শার্টটা উঠাও। শার্ট উঠাও। আপনি এইভাবে দেখেন না, এই জায়গাটা দেখেন, এই জায়গাটা। মোটা করে, লম্বা করে দেন না। না, ও বোঝা যার না। ঠিক আছে। 1 মিনিট, শার্টটা উঠাও। আপনি এই পজিশনে ওই জায়গাটা দেখুন, এই যে আমার দেখুন, হ্যাঁ, না, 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 এই হাত দিয়া। Sorry sir. ভাই, অন্য কেউ, প্লিজ, প্লিজ, তাড়াতাড়ি, তাড়াতাড়ি। শেষ, আপনার ভিউ খারাপ। অন্য কেউ একজন আসেন। একজন, একজন, একজন। তুমি এখানে আসো। শার্ট ওঠো। লম্বা করো আঙুল। তো এই জায়গাটা দেখো। যা তোমার না। কি মনে হয়? বুঝা যায় না। নর্মাল। নর্মাল। ঠিক আছে, এখন তুমি যাও। দুজন প্রমাণ দিয়ে দিল নর্মাল। এবার দেখেন তার পেটের অবস্থা কী হয়। হাতের মুঠি ছাড়ি দিন। Ready, one, two, three, কামান, গিলি, গিলি, গিলি। এবার তুমি টাকাটা বের করো। 1 মিনিট। 1 মিনিট। তোমার তো কত দিয়েছিলাম? 10 টাকা। 10 টাকা। Ready, one, two, three. তোমার ইয়ে আছে, মানে, এই টাকা গেল। তুমি লাড্ডু খাইছো? জল খাইছো? খাইছি। লাড্ডু খাইছো? খাইছি। জল খাইছো? খাইছি। খাইছো তো? তুমি টাকাটা বার করো। নাই তো, টাকা নাই। তো। তাহলে তুমি জলটা বের করো। নাই, জল তো নাই, খাইছি। না, তুমি লাড্ডুটা বার করো, একটা করো, প্লিজ। জল না নিলে টেকা লাড্ডু। হয় জল দাও, না লাড্ডু দেন, টাকা দেবে, একটা কিছু করো, প্লিজ। হ্যাঁ, না, না, আপনাদের সামনে বলছি আমি, যে কোনো একটা জিনিস তুমি বার করো, কোনো অসুবিধা নাই। বলো। এসি চলের নি? পারবা? না। পারতে না। ঠিক আছে, তুমি ঘুরো। হাঁটুতে হাত দাও, হাঁটুতে হাত, হাঁটুতে হাত, হাঁটু ব্যায়াম করো। Ready, one, two, three, তালিয়া, please. One, two, three, কামান, গিলি, গিলি, গিলি। একটা বাটি নিয়ে আসেন, একটা বাটি, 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 তাড়াতাড়ি। যাও, তুমি জায়গাতে যাও। ডিম কোথা থেকে এলো তাকে জিজ্ঞেস করুন ভাই, প্লিজ, আমাকে করবেন না। হ্যাঁ, বাটি হাতে, স্যার, প্লিজ, বাটি হাতে নিন। আচ্ছা, শোনো, ডিমওয়ালা, তুমি থাকবা এখানে, যাবে না কিন্তু। ডিমওয়ালা, যাবে না তুমি। দিন, আমার হাতে দিন। ডিমর ভিতরে থেকে টাকা আইছে। স্যার, আপনি বলুন, জোরে বলুন, টাকাটা কোথা থেকে আসছে? ডিমের ভিতর থেকে আইছে। ভাই, কে বলছে বুলা নি ভাই? বুলা ডিম। সে কালকে বাজারে চলবে, তার রাস্তাটা ব্লক করে দেবে তোমরা, এটা ঠিক না, না? বুলা ডিম কইলে বেড়া লাগি যিবো। না, এ বলবে না কিন্তু, তার রাস্তা ব্লক হয়ে যাবে তো বাজারে। রাস্তা ব্লক হয়ে যাবে। বুলা ডিম কইলে রাস্তা ব্লক হয়ে যাবে। Water of the Visakhapatnam. আচ্ছা, এবার তুমি এদিকে আসো, তুমি জলটুকু বের করো, তুমি জলটুকু বের করো। জল নাই তো। নাই? খাইছি। কান দাও, কান দাও। এই, আসো। আরে, কান লাগাও ভাই। টিউবওয়েলর লগে পানি বার অইছে। নাভি, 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 নাভি। ডাউন, ডাউন। হাত দাও। সম্মানিত সজ্জনমণ্ডলী, এখানে যারা উপস্থিত হয়েছেন সবার প্রতি আমি বরাক কণ্ঠের তরফ থেকে এবং আমার তরফ থেকে আন্তরিকভাবে সাধুবাদ জ্ঞাপন করছি। আপনারা যেরকম আমাদেরকে উৎসাহিত করেছেন, যেরকম আমাদেরকে ভালোবাসা দিয়েছেন, আমি নিজে ব্যক্তিগতভাবে চেষ্টা করব আগামীতে আরও বড় প্রোগ্রাম আপনাদের এই মহফিলে নিয়ে আসার জন্য। আপনারা সবাই আমাদের জন্য ভালোবাসা রাখবেন, এই আশা রেখে সবাইকে আসসালামু আলাইকুম, নমস্কার। একটা জিনিস, বেশিরভাগ দেখা যায় তাবিজ বেচা থাকে। ধন্যবাদ। হ্যাঁ, হ্যাঁ। বেশিরভাগ দেখা যায় পরে তাবিজ বেচা থাকে। আপনারা দিকে তাবিজ বেচা খুব ভালো লাগে। ধন্যবাদ। স্যার যে জিনিসটা প্রশ্ন করছেন, তবে আমি আরেকটা জিনিস আপনাকে জোরে আওয়াজটা দিবেন, এইরকম কি ড্রেস লাগিয়ে আসে না normal? No, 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 no. তাবিজ বেচরা এরা নরমাল থাকে। যারা প্রফেশনাল ম্যাজিশিয়ান, তারা কোনোদিন ফুটপাতে তাবিজ বেচতে আসবে না। কিন্তু মনে রাখবেন, আপনার ক্লাবের সঙ্গে চুক্তি হয়ে যাবে, আপনি আমাকে 1 লাখ টাকা দিবেন, 2 লাখ টাকা দিবেন, ব্যাস, আপনি পরে টিকিট বিক্রি করে 5 লাখ টাকা কামান, সেটা আপনার ম্যাটার। কিন্তু ওদের তো কোনো রাস্তা নেই, দু তিনটে কেলা দেখাবে, তারপরে তাবিজ বিক্রি করবে। তারপরে তাবিজ। হ্যাঁ, তাবিজ বিক্রি করবে। যার জন্য আপনারা খুব ক্লিয়ার থাকবেন এই সম্পূর্ণ বুজুর্গির হাত থেকে যাতে বাঁচতে পারেন সবাই। এবং এবার আমি বলবো, নীল শার্ট, আমাকে 10টা টাকা দাও না। কি, কেন মিথ্যে বলছো ভাই? জলটা বাড়া। এদিকে আসো, এদিকে আসো, এখানে এসো। 10 টাকা নাই, কিতা মাতর? 10 টাকার জন্য তুমি মিথ্যে বলবে, আমি কল্পনা করতে পারিনি। কিন্তু তোমার নাম কি বলছিলে? শাহেদ হাসান। শাহেদ হাসান। বাসা কোন জায়গায়? এইখানে। তুমি এদিকে যাও, জায়গায় যাও। হ্যাঁ, কত বলছিলাম? কত বলছিলাম? তোমাকে দিতে? নেই। 10 টাকা। তুমি কি বলছো? নাই। নেই। আসবেন না প্লিজ। আচ্ছা, ও, আরে ইয়ার, ডরাইয়া মানে এইরকম যেটা আমার ধরছে হাতের মধ্যে। হ্যাঁ। আমি যখন one two three বলবো, জোরসে দেবে, ঠিক আছে? No, no. Ready? One, two, three. Thank you. Good night.